국립해양조사원에서 전해드리는 CCTV입니다. 대부분 해역에 풍랑특보가 발효 중이겠고 강원도는 강풍특보로 바람이 강하게 불겠습니다. 연일 거친 해왕이 예상됩니다. 해상활동하시는 분들은 안전에 만전을 기하시기 바랍니다. 바다를 보니 한숨이 절로 나옵니다. 높은 파고와 강풍이 연일 이어지겠는데요. 다만 어제보다 하늘의 표정은 많이 누그러졌습니다. 대체로 맑은 하늘을 볼 수 있겠습니다. 인천 해무 CCTV 보시죠. 붉은빛과 푸른빛이 공존하는 하늘에 뚜렷한 산등선, 드넓은 바다까지 한 폭의 그림 같네요. 실제 해왕은 파고 1.3m, 바람은 초속 13m 세기로 거칠겠습니다. 부산 조이관측소입니다. 부산은 어제보다 물결 높게 일고 강풍 불겠습니다. 좀 나가시는 분들은 참고하시기 바랍니다. 포항 해무 CCTV입니다. 오늘 전 해역을 통틀어 바람이 가장 강하게 불겠는데요. 초속 17m가 되겠습니다. 태풍을 연상케 하는 바람입니다. 사고 없도록 대비하시기 바랍니다. 제주에서 조석정보 보겠습니다. 해수면이 높아지는 때는 오전 11시 30분경으로 278cm까지 높아지겠습니다. 다음 고조는 오후 11시경에 212cm가 되겠습니다. 마산과 성산포는 어제에 이어 오늘도 침수 주의하셔야겠습니다. 오전에 나타나는 만조에 해수면이 높게 차오르면서 침수 가능성이 있으니까요. 만조 시각 전후로 침수 피해 없도록 주의하시기 바랍니다. 영흥도 서측에서 조류 정보 보시면요. 오전 9시 이후 두 차례의 최강유속이 나타나겠습니다. 오후 2시 17분과 오후 9시 15분이 되겠습니다. 두 번의 최강유속은 1.8노트에서 2노트로 비슷한 세기를 보이지만 유량은 북북 동쪽과 남남 서쪽으로 반대가 되겠습니다. 지금까지 CCTV였습니다.